హాయ్ అందరికీ. మీరెప్పుడైనా ద డాగ్ స్టేడ్ ఇన్ ద కెనల్ లేదా కెనల్స్ ఆర్ యూజ్డ్ ఫర్ బోర్డింగ్ పెట్స్ అనే మాటలు విన్నారా? ఈ కెనల్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీనికి డెఫినేషన్ ఏంటంటే స్మాల్ షెల్టర్ ఫర్ డాగ్ అని. అంటే కుక్కలను పెంచే, నిల్వ చేసే లేదా రక్షణ కల్పించే చిన్న గూడు లేదా పెద్ద గిడ్డంగినే కెన్నెల్ అనే వర్డ్తో మనం చెప్పచ్చు. అంటే దీన్నే కుక్కల గుడిసె, లేదంటే కుక్కల ఆశ్రమం అని చెప్పచ్చు, లేదంటే పెంపుడు జంతువుల వసతి స్థలం అని కూడా చెప్పచ్చు, లేదంటే కుక్కల పెంపకం కేంద్రం అని కూడా చెప్పచ్చు. దీనికి ఎగ్జాంపుల్ చూస్తే ద డాగ్ స్లీప్స్ ఇన్ ఇట్స్ కెన్నల్ అట్ నైట్. అంటే కుక్క రాత్రి తన గూటిలో పడుకుంటుంది అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.